އެކާލު ރިނބުދޫގާ ކުނިކޮށްޓެއް ހެދިފާވީ ނަމަވެސް، އެތަނުގެ ބޭނުން އެކަށީގެންވާ ގޮތެއްގާ ނުހިފޭ ކަމުގަ ރިނބުދޫ ކައުންސިލުން ވަނީ ބުނެފަ. 2018 ވަނަ އަހަރު އެތަން ހެދި ފަހުން ވެސް މިއަދާ ހަމަޔަށް އެތަން ބޭނުން ނުކުރެވި ހުރީ އެތަނަށް ބޭނުންވާ ތަކެތި ނުލިބިވާތީ ކަމުގަ ރިނބުދޫ ކައުންސިލްގެ ރައީސް ޚާތިމް އިބްރާހިމް ވިދާޅުވި. ދެން އަޅުމެން މި އިންތިޒާރު ކުރަނީ ކުނިކޮށްޓަށް ބޭނުންވާނެ ވަސީލަތްތައް، އެތަނުގަ ބޭނުންކުރާނެ އިކުއިޕްމަންޓްސް ވީހާވެސް އަވަހަކަށް ލިބުން. ކުނި އުފުލާނެ އުޅަނދު ކައުންސިލުން ވާނީ ގަނެގެން ގެނެއްސަ. އެހެންނަމަވެސް، ކުނި އެންދުން އަޅުމެންނަށް ހުއްޓާލެވޭ މި އަންނަނީ މިދެންނެވި ކުނި ކޮށްޓަށް ބޭނުންވާ ވަސީލަތްތައް އަޅުމެންނަށް ގާއިމު ކުރެވިގެން. ހާތިމް ވިދާޅުވީ، ކުނީގެ މައްސަލަ ހައްލުކުރުމަށް ކައުންސިލުން ވެސް އިސްނަގާގެން މަސައްކަތްތައް ކުރަމުން ދާކަމަށާ، ކުރިއަށް އޮތް ތަނުގަ އެރަށުގަ ސިންގަލް ޔޫސް ޕްލާސްޓިކް ކޮތަޅުވެސް މުޅިން މަނާކުރުމަށް ރާވަމުންދާ ކަމުގަ. އަދި ކުނިކޮށި ބޭނުންކުރެވެން ފެށުމުން ކުނީގެ މައްސަލަ މުޅިން ހައްލުވެގެންދާނެ ކަމުގަ ހާތިމް ވިދާޅުވި. މި ބޭނުންކުރާ ޕްލާސްޓިކު ބޭނުންކުރުން ވަރަށް ބޮޑުތަން މަދުކުރެވިގެންދާނެ. އަދި މި ބޭނުންކުރާ ސިންގަލް ޔޫސް ޕްލާސްޓިކް ބޭގްސް އެކީގަ އަޅުމެންނަށް ބޭން ކުރެވިގެންދާނެ މިތަނުގަ. ކުނީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ އަވަސް ފިޔަވަޅުތަކެއް އަޅަން ޖެހިފާވާކަން ރިނބުދޫ ކައުންސިލުން ވެސް ވަނީ ފާހަގަކޮށްފަ. އަލީ ސުލޭމާން.